자, 소화수 시킬 겸 운동 삼아 할 일이 또 있다고 하시는데요. 뭐 세심하게 요리할 때랑은 또 분위기가 사뭇 달라요. 예. 아, 이 장작 패시게요? 네. 하긴 여기선 누가 뭐 장작을 패줄 사람도 없고 직접 다 하셔야 되니까. 오! 이게 뭐야? 두동강. 우와. 나갔네요. 제가 굳이 안 도와드려도 될 것 같은데. 일단 한번 해보실래요? 원샷 원킬. 역시 이 산에서 오래 사셔서 그런지 이 자세도 그렇고, 야, 이게 이렇게 잘하실 줄 몰랐는데? 산에 살면 다 해야 돼요. 남자가 돼야 돼요. 되게 멋있으세요. 아, 저는 좀 제가 좀 이렇게 좀 잘 못하시면 또 도와드리려고 좀 준비하고 있는데, 아, 저보다 더 잘하시는 것 같은데? 아, 이거 너무 큰데? 괜찮으시겠어요? 한번 해보죠. 뭐. 와, 이게 뭐야? 이거 봐. 한 방에 쪼갠 거예요, 지금? 아, 이렇게. 이거 어떻게 뭐 선수시는 거야? 정말 나중에. 한번 해보시겠어요? 네, 그러면 아, 이거 옹이다. 그렇게 못하세요. 아니, 여기 옹이가 있어. 아, 그래요? 네. 제가 한번 해볼게요. 야, 아이고, 이거 옹이 때문에 안 돼요. 아, 뒤집어서. 자, 이리저리 돌려본 뒤에 내려치면 뭐야? 옹이라면서요, 이게 뭐 말이 안 되잖아요. 아니, 옹인데 이거를 이거 마무리 제가 하겠습니다. 네, 아, 야, 이거 되게 부끄러워지네. 잘하시는데요. 오, 역시 잘하시는데요. 와. 비켜서 딱 치면. 아유, 같이 나르죠? 아유, 그래요. 그러면 승희 씨 치면 살았어요. 예.